อย่างเจ้นป้อเฒ่าแม่มอน เซาะซื้อของผ่อน แต่ก่อนบ่มีขาย บ่าเดี่ยวจะเอาอะหยังนะ จะติ๊บ จะเอารถยนต์ออก วันนี้มีสตางค์ 2,000 ก็ออกได้ ขับได้แล้วบ่ โอ้ สบายมาก ผ่อนเอาเนาะแม่เนาะ เจ้าเฮย สมัยบ่าเดี่ยวมันบ่เหมือนนะโบราณ ไอ้มากึ๊ดเถิงคนเฒ่าแต่ก่อน กึ๊ดเถิงเจ้นป้อเฒ่าแม่มอน เซาะซื้อของผ่อน แต่ก่อนตึงบ่มี สมัยบ่าเดี่ยวมันผ่อนได้ยาสาปะ ตึงบ่ว่างานรถยนต์และทีวีสี อี่นายจะมาขายหอยหมี่ ก่อนว่าเงินบ่มี จะยืมเงินเปิ้นซื้อ อะหยังเป๋นหอยหมี่ ไอ้จันติ๊บ หอยกับหมี่นะกะ อ๋อ กิ๋นก่อนผ่อนลูน ยืมเงินมัดจ๋ำก่อนเน่อ เชี่ยงไปแล้วลูก บ้านเมืองสมัยก่อนละอ่อนนะกิ๋นเหล้า ฮ้องป้อเสือเฒ่า ฮ้องตุ๊เจ้าเสือเหลือง เน่อเจ้า สมัยแต่ก่อนมันบ่เหมือนบ่าเดี่ยว นุ่งผ้าต้อยซ้อนเตี่ยว เปิ้นสับหมึกก๋างคา บอกว่างามมากิ๋นหูงากิ๋นต๋า ซ้ำมามาจดปอบแฮ้วหนังสองวง ใส่หลักกัดนะใบหายาสามสาย เปิงมันจะต๋ายนุ่งผ้าดำมามอม เอาคำแดงมาตี๋แป๋งบ่าตอม ไอ้จะบอกหื้อน้อง แม่ มาผ่องเอาห้างผ่องเอาเจ้าแม่ เกือกอากั๋นแต่งแงนุ่งสิ้นนะต่อตี๋น ซ้ำมางาใส่เสื้องาโมนินนะเก้า ผมมาปั้นมวยยาเน็บดอกงาเอื้องเพิง ใส่หลักกัดจดปอบแอ้วเงินมัดอะหยังมาเปิงเปิ้นเก้าผมจักหนีบ นี่แหละเนาะ จ้างซองง้อมหาแม่อุ๊ย เออ แล้วแม่อุ๊ยอ้ายมีไหน จี่ไปแล้วครับ โอ้ย ต๋ายอะไร จี่ได้ 5-6 ปี๋ไปละ โอ้ย อ่อมตะ นาย มีงี้ปอยหลวงแห่ขอตานนะเขาวัดนะ ลุงอุบาเจ้าเอาบ่าเนามาหง ห้องติงอีกองหลวงห้องแห่กองมองซึ่ง ผู้ตี้เขามีเจิงตบบ่าคาบนกคุ้ม คนสมัยฟ้อนเป๋นหมู่เป๋นจุม คนเฒ่าแต่ก่อนฟ้อนกั๋นเป๋นกู้ นี่แหละนาย มันต่างกั๋นไก๋อย่างรถไฟกับลม สมัยใหม่เนาะ เจ้า สมัยใดก็ป้อสมัยนั้นนะกะอ้าย สมัยเฮาก็ม่วนไปอย่างเต้นรถเถกอย่าดง นาย สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋าน มันตึงบ่เหมือนสมัยโบราณแต่ก่อน ข้าเจ้ามากึ๊ดเถิงป้อเฒ่าแม่หม่อน อะหยังมาง้อมหัวใจ๋ อันปี้น้องบ้านเฮาซ้ำหายเนาะ เจ้า ง้อมหากั๋นนะครับ เจ้าเฮย สมัยบ่าเดี่ยวข้าวของขึ้นราคา กึ๊ดไปกึ๊ดมาปอใจ๋ตกอกขาด ไปซื้อเมี่ยงกำใน 20 บาท แต่ก่อนซื้อเมี่ยงกำ 5 สตางค์ เจ้าแอ่วปอยหลวงปิ๊กเข้ามาบ้าน แม่อุ๊ยซ้ำถามมึงเสี้ยงเต้าใดกั๋น เสี้ยงบ่านักเสี้ยงไป 3 สตางค์ เขาว่าหลานปู่พราหมณ์ยังมากิ๋นดีลำ โอ้ เงิน 3 สตางค์แต่ก่อนนี่นะ อดเต้าเป๋นก้าเป๋นศีลไอ้ รุ่นแม่อุ๊ยเขาเนี่ยเนาะ บ่าเดี่ยวเงิน 100 ไปกาดนี่แม่เหย ผักกาดยังบ่ได้ดูหมูเตื้อ ดู จิ๊นหมูก็แปงติ๊กๆ ละอ่อนบ่าเดี่ยวเขาฟังเพลงสกา ตื่นเจ๊าขึ้นมาเปิดซีรีส์เกาหลี แต่อะ แต่อะ อย่างอันศาสนามันอย่าลาโซซ้อย ก็เขียดน้อยอย่าไล่กิ๋นงูสิง แหงนฮอดต๊องฟ้าเป๋นตี้เล่นเครื่องบิน แหมน้อยบ่าหินจะลอยจากน้ำ พระฤๅษีก็จะหนีลงดอย เพราะว่าดอยมันบ่มีถ้ำ ปูจะหนีจากนา ปลาจะหนีจากน้ำ เพราะน้ำบ่มี ใบบัวแม่ญิงบางคนมันได้ผัวจัดดี จับบางทียังคบจู้สู่ผัว เปิ้นว่าลูกศิษย์ละมันจะคิดล้างครู ว่าป้อครูมันชั่วช้าบ่าใบ้ จะนั้นละก้านาย คนสมัยมาใหม่ นี่อันละน้อ นี่ละน้อ น้องละนาย ครับ มันต๋ามสมัยเนาะ เจ้า สมัยบ่าเดี่ยวนี้โรคภัยมันก็นัก เจ้า เงินก็หายาก เข้าของก็ปูดก็แปง นายมอด ศาสนามันจะลาสอดซ้อย ก็เขียดน้อยอย่าไล่กิ๋นงูสิง ว่าจายบ่าเดี่ยวก็ใค่เป๋นแม่ญิง เขาว่าน้ำแม่ปิงนี่มันบ่ไหลลงใต้ จะนั้นละก้าเนาะ เฮาเป๋นจ้างซอคิดใหม่ทำใหม่ นี่อันละนาจ้วยกั๋นฮักษาเสียงซอเสียงจ้อย ว่าจายใค่เป๋นแม่ญิงเอ๊ะ เจ้า โหนหน้าแข้งปุ๊กสู้ผาวัดเต๋ออีกครับ เถิง สมัยบ่าเดี่ยว เข้าของหยังก็แปง แต่ก่อนสตางค์แดงมันมีก้าขนาด บ่าเดี่ยวมีเงินมอก 300 บาท ซื้อจิ๊นมาลาบได้ตี๋นตะวิน วินอะหยังก็ฟังบ่าที วินหู เออ สุมาเน่อวินเน่อ เจ้าเฮย สมัยนะบ่าเดี่ยวเข้าของหยังก็แปง แต่ก่อนสตางค์แดงมันมีก้าขนาด บ่าเดี่ยวมีเงินนะมอก 300 บาท ซื้อจิ๊นนะมาลาบได้ตี๋นเต้าว่าลิ้นฟัน น้ำมันนะก็แปงก้าแฮงสมัดหู เออ ลูกก็ปอลูก ฮะ หลานก็ปอหลาน หุ้ย กิ๋นก็ดีกิ๋น หุ้ย ตานก็ดีตาน ฮ้องก็ละเมียมาน นมยานเติ้งเกิง ใผ อ้ายจะเต็บกา เครื่องเสียง เครื่องเสียง อ๋อ ละเมียมีบ้านปุ้น ละมาโชว์สตางค์ก้า นั่นนะ ใจ้ละกั๋นแต๊ลูก บ้านเมืองสมัยมันไก๋โบราณ ยังมากึ๊ดเติงหาปี้น้องเมืองแจ้ม บ้านกว้าง กู้ข้างก้อยแปง ใจ๋ดี ซออมเม็งแม่แจ่มเมืองมรดก ผ้าสิ้นตี๋นจกมรดกเมืองแจ่ม จ้างซอมาซอกะใค่มานอนแฮม สาวบ้านแม่แตงมาหันแม่แก้ว จับบางห้องเปิ้นกะจุ่มคิดเถิง บางห้องกะบ่ลืม จ้างซอน้องแล บ่ลืมเจ้า ใผบ่ลืมง่ายๆ อะ ละนะ มาแงวงางอมเม็งเมืองมองรดก ใผได้สิ้นตี๋นจกกับแม่บ้านสักผืน ใผอย่ามาแงวตึงบ่มีงี้วันลืม คิดเถิงกับปี้น้องแก่เฒ่า วันนี้อมเม็งมีงาน เปิ้นมาฟังลูกหลานเหมือนเดิมมาเหมือนเก่า 10 นิ้วจ้างซอขอยอมือใส่เก้า ไหว้คนแก่คนเฒ่าอะกู เปิ้นว่างาอมเม็งมันบ่ไก๋อมขูด จะไปแป๋งหน้าบูดได้ปิ๊กมางาแหมคน จะได้ยาต้อนรับก็ปี้น้องนากู้คน บ้านลุ่มบ้านบนนาลุงมาปาแก้ว มาซออมเม็งบ่หวังร่ำหวังรวย ได้กิ๋นน้ำสักบวยไอ้ก็ปอใจ๋แล้ว โอ้ย เจ็บแลเนาะ กะไอ้ว่าอมเม็งมันบ่ไก๋อมขูด อย่าไปแป๋งหน้าบูดหื้อไอ้ยิ้มหวานหวาน ยังซอกิ๋นฮ่วมตานหาร ได้มาร่วมในงานแม่แจ่มตี้นี่ ปิดจะละต้องมาตังเมื่อกะตะวา เปิ้นว่าปิดจะละนามาตังเมื่อกะตะกี้ มาตึงจ้างซึ่งกะมาตึงจ้างปี้จันทิพย์พันนี มาซอ ป้อขี้เสี้ยนกะตะตี้ดอกหมาก ได้มาปะ แจ่มจันทร์ โซ่ห้ำรายก๋านเสร็จไปเมื่อตะเจ้า จีนละนะ จ้างสองเปิ้นหันควายนางเปิ้นเจ๊า 8 โมงกิ๋นข้าว 9 โมงนั่งพาม วันนี้จ้างซอได้มาจ้วยในงาน ปี้น้องวงวันกิ๋นใหญ่ตานใหญ่ ก่อนบ่าเปื้อบุญกิ๋นบุญตาน ตึงบ่ได้มาหันตกเหนืองอกใต้ จันทิพย์พันนี เข้านางมาใหม่ จะได้มารับใจ๊ปี้น้องอมแม่ แจ้ว จ้างซอเข้านามาใหม่ สวัสดีค่อยๆ เน่ออ้ายเน่อ เปิ้นว่าจุ่มมาป่าจีมาปะ ผิงอีปันเป้า เปิ้นว่าไก่เจ้าเล่า มันบ่เป๋นใจ๋เห็น เปิ้นว่าตังสอนตบปบเจ้ากรรมสอนเวร มันบ่เสด็จหนีกั๋นไปไหน แก๋งป่าใส่ข้าวมิ้น แก๋งจีนใส่จะไคร้ กั๋นบ่เจื้อป้อจาย จั้งทราบข่าวบึ้งบึ้ง เจื้อกะป้อมันเหย จีมแลเนาะ ขอกราบสวัสดีกะตันตี้เคารพ กะมีเกียรติมียศละนั่งเป๋นเส้นเป๋นสาย ยืดเส้นละยืดคอละฟังซอต๋ามสบาย ขอบคุณหลายๆ กะยิ่งใหญ่หน้าป้า ปี้กะนักเปิ้นว่าน้องกะหลาย จ้างซอป้อจายอย่าไปฟังประมาท พ่อคนฟังนั่งแวดหลังแวดหน้า จ้างซออย่าขอสวัสดี ครับ เข้านามาใหม่ตี๋นอ่อนมืออ่อน เจ้า สวัสดีเจ้า เจริญเทิน โอ้ มาลูบหัวอย่างเงี้ย เซซาลี ไอ้เจ้าสีส้มงามแบบก้อย เขียว ต๋าไอ้นี่ให้บอดสีแล้วนี่ ต๋าบ่ค่อยดี สีเขียว เปิ้นว่าปี้กะหลายมิตรสหายกั๋นนัก คนมาร่วมงานวัด ใผอย่าไปลักหนี มาร่วมสัมพันธ์ละสร้างสรรค์ไมตรี แป๋งใจ๋ดีๆ บ่หื้อมีหมองเศร้า ขาดตกบกพร่องประก๋านใดๆ จ้างซอขออภัยแตนเจ้าภาพเก่า จีละเนาะ ก็ปี้น้องอมเมงเปิ้นก่ำลังหัน โดยข้างข้าวกิ๋นก็อยากกิ๋นแล้วมันหย่อนหัว น้องพันนี่นายบ่ต้องกั๋ว เปิ้นว่าเฮาตกหัวต่างเลยยังอาบน้ำ เวลาเตียวตางไปเตียวหยุดเตียวหยุด หากต้องนะสะดุดหัวแม่ตี๋นนะจ้างจ้ำ เจ้า จะมาเงาจะอย่าอมเมงตึงบ้านนะยามเมื่อเปิ้นมีก๋าน จ้างซองจ้างปี่เป๋นแผนกต้อนรับ ขอสวัสดีครับ ตึงป้อน้อยป้อหนาน วันนี้สีเป๋งอมเมงมีงานนะ จ้างซองนั่งผามเป๋นแผนกรับต้อน ปี้น้องมาผ่ออย่าเปิ้นเอาหน่อใส่ไห บ่ใจ้มาผ่อใผ มาผ่ออี่นายล่อนล่อน แอ่นแล สุยน้องบ่ได้ก้า จีม ผ่อจ้างซอกิ้ววง บ่ใจ้มาผ่อใผ มาผ่อพันนี้ล่อนล่อน พร้อมตึงกู้ท่องกะจันทิพย์บ้านหลวง ซอบทนี้อย่าขอเอิ้นเจิญจวนละเปิ้นว่าสายนวลละมันจั้งไหลต้อยเฝ้า ป้อครูสิงห์คำ แม่ครูแจ่มจันทร์ ซอห้ำรายก๋านเสร็จไปแล้วเล่า มาเปลี่ยนกั๋นลม มาเปลี่ยนกั๋นเป้า เฮามาเปลี่ยนกั๋นเห่าเถิงแลง อันเห่านี่เห่าคนเดียวเน่อ โอ้ บ่ใจ้เห่าอีกอะ เปลี่ยนกั๋นเล่าอีกอะ อ๋อ เห่าก็หมาอะก็เว้ย สุมาเต๊อะเจ้า ก็เลยได้พันนี้กับอ้ายจันทิพย์ ได้สาวจีจิตริศกับคนบ้านแม่แตง มาน้องมาแล้วนา แฟนจ๋า แฟนจ๋า จ้างซอไฟแรง เอาเสียงนี้แฟนคงจ๋ำได้ เสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงยาย่าแม่แตง เห็นแล้ว ยาย่าไหวแม่ ฟัง บ่จื้อเล่น บ่จื้อยาย่า โอ๊ย พันนี้จันทิพย์มาน้ำพริกอร่อย เก่ามาจื้อกิ๋นนะกับเฮามาบ้านเฮามาว่าหวาน เฮาปิ๊กมาซอได้มานั่งก๋างผาม จะเอาจะหยังคนนะฟังแต่งแงพ่องเล่นพ่อง เปิ้นว่างางาสางาเปิ้งปะงางาใส่ป่าแห้งเจียงไฮ้ มันบ่ได้เส้นร้อน เจ้า อู้กั๋นนะลิงลิงไหลเข้าหางลองลองก่อนได้เป๋น ถ้าต้องอย่าเอากองวองหัวเว้ย มันของกู้กั๋นเนาะอ้ายเนาะ เจ้า กึ๊ดละมาออกหัวกึ๊ด มาฟังจันทิพย์ อี่แม่จะไปหมอง มาผมมาแล้วนา แฟนจ๋า แฟนจ๋า รีบ จับจอง ฮัลโหลวะ เสียงนี้แฟนคงจ๋ำได้ ใช่ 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 เสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงณเดชน์ จอมทอง อ้าวเหรอ ณเดชน์นี่หว่า โอ้ อีนี่ชอบมาเข้ากูเนอะ บ่อายจะติ๊บหล่อเหมือนพระเอก เจ้ามาสังเกตหล่ออย่างดาราหนัง เจ้าผ่อบัดนี้เจ้านึกว่าศรราม ว่าเจ้ามาหันอะหยังบ่แก่บ่เฒ่า เปิ้นว่าจิ๊นงัวจิ๊นควายแฮมคืนใส่เกลือ บ่ตึงกะตึงยังเน่า เจ้า มาซอปี๋นี้บ่เปิงกับข้าเจ้า มันยังมาสี่เท่ากว่าเดิม โอ้ ก็คนเฮามาเป๋นหนุ่มบ่ได้ติ๊กจะใด โอ้ ไปได้จะใด เร่งอายุนักก็ต้องเร่งแข้งบ่ได้ติ๊ก อ๋อ แบ่งหน้าแข้งๆ ชอบมาเข้ากันนะ หาว่าเฮาเฒ่าว่ะเนาะ ก็บ่อายจะติ๊บหล่อเหมือนพระเอก เจ้ามาสังเกตผ่ออย่างดาราหนัง หันตะกี้เจ้านึกว่าศรรามปิ๊กมานั่งถามติ๊กอย่างเดียวมันตุ้ย เป๋นแต่อ้ายเขากิ๋นข้าวลำ ปิ๊กมาซอแม่แจ่ม อ้ายก็เลยตุ้ยหนุย ผ่อแก้มอ้ายก็ยุย ผ่อกางอ้ายก็ยุย ผ่อนมอ้ายก็ยุย ผ่อขี้ปุ๋งก็ยุย ห้างอย่างป้อปุ๋ย เออ จิตาป้ามนี่ก็ ผ่อมันโมนอุ้ยลุย มืดกะติ หอมมืดกะติตุ้ย บ่ใจ้เอาเข้าอุ้ย ป้อมึงมาสี่กิ๋น อ๋อ สูมาเหียเติ้งก็ปี้น้องใจ๋ยิ่ง มาซออมเม็งบึดมาติเฮาเฒ่า สูลางน้ำปิดนะกิ๋นนะแล้วงาเมา เสิงก่อนพันนี้เป๋นปืน ปี้จะฮับเป๋นเฝ้า อันเรื่องมันตุ้ย อันเรื่องมันเฒ่า ก่อนได้ยกกลเดาจ้างปี่ยังบ่ตัน เฮ้อ มันอย่าแต๊ชะกี้โปเช่ หมื่นเปอร์เซ็นต์ แอะแหละ รับรองตั๋วเก่า จะไปติเรื่องแก่ จะไปติเรื่องเฒ่า อมเม็งบ้านเฮา อี่แม่จะใจ๋จาง เถิงอ้ายมันเฒ่า เพราะมันกิ๋นข้าวลำ มาซอตวยกั๋นนะกำกึ๊ดไงก็กว้าง บ่เจื้ออ้ายบอก แม่เจ้าแก่นต๋ามนนะ ก่อนได้ขึ้นตังบน บ่จ๋ำลงตึงบ่ยัง แน่นแหละ นี่ก่ะเนาะแม่เนาะ จีบ แต่ว่ายังเฒ่าเหลือนี่ อุ้ย ใผน่ะ มันบ่เฒ่าจั้งหยัง แต่บ่เฒ่าจั้งเต๊อะ กันได้อิงตึกเมื่อเฒ่าต๋ายจั้งหยัง มันจอบ เถิงว่าจะ แม่พอ จะมีแผวลูกแผวหลาน อ๋อ มันว่า